안녕하십니까. 시드나로 경과장입니다. 오늘은 저희가 파주에 공장에 설치를 왔는데, 자, 이거 처음 보시죠? 거꾸로는 많이 보셨는데 이거는 주문형 특대 더블 특대예요. 더블 특대 엄청 커요. 연통 높이가 제 어깨부터 시작됩니다. 제가 키가 한 173 정도 되는데 엄청 크죠. 이 난로를 쓰는 이유가, 여기 사장님이 나무가 많이 나와서 나무를 어떻게 처리할 수가 없어가지고 이렇게 나무를 떼우고 난방도 하면서 큰 용량을 찾으셨어요. 그래가지고 저희가 이거를 소개시켜 드렸어요. 이거 한번 보세요. 이쪽에 용량 크기가 엄청납니다. 이렇게 보시면 엄청 크죠. 거의 400파이 정도 됩니다. 거의 제가 들어갑니다. 제가 들어가. 이게 보시면 기본적으로 거꾸로가 버닝타임이 통나무 기준으로 최대 12시간인데 이거는 나무 양을 더 넣어가지고 거진 못해도 한 20시간까지는 가능할 것 같습니다. 나무 양으로 승부를 봐야 되니까. 그리고 이렇게 보시면 일반 거꾸로 나르는 고구마통이 여기 있었는데 이거는 이제 큰 놈이다 보니까 이 오븐 타입, 고구마통 오븐 타입 같이 할 수 있습니다. 그리고 이렇게 쭉 보시면 입상 4m 올리고 외부로 나가는 연통이 5m. 그리고 이거 지금 이제 문의 많이 주실 것 같은데, 연통 이거 검은색으로 한 거는 저희가 하는 게 아니고 따로 고객님들이 직접 도색을 하셔야 됩니다. 자, 이제 모든 설치가 다 완료가 되었고요. 이제 내열 페인트 날리는 작업을 진행을 할 거예요. 저도 이런 장비는 처음인데요. 좀 떨립니다. 자, 불을 붙여보도록 할게요. 떨어서 말도 안 나오네. 이게 해도 돼요? 파이어. 자, 연기가 엄청 나는데 이게 거꾸로입니다. 거꾸로. 죽인다. 뽑았다. 유튜브가 뽑았다. 이거 지린다. 우와, 지린다 진짜. 이거 열어봐요. 이거 열어봐요. 이야, 미쳤다. 페인트가 아직 다 안 말라서. 그리고 네, 다 보여주세요. 자, 이렇게 불을 다 피우고 이제 네일 페인트 날리는 작업도 이제 진행 중인데요. 이게
용량이 크다 보니까 평소 2-3시간이 아니고 한 6시간, 7시간 그냥 하루 정도 그냥 에어페인트 날린다고 생각하시면 됩니다. 이 크기 보이시죠 지금? 저도 작은 들치가 아닌데 너무 뜨겁습니다. 다음에 또 뵐게요. 시대난로 인기 판매 모델 거꾸로 화목 난로였습니다. 벽난로에 대해 더 많은 정보는 네이버에서 시대볼을 검색해 주시면 됩니다. 감사합니다.